เว้าคำขี้เจ้าเกี่ยว ย้านผีเกี่ยวหลอกเล่นพ่อหลอกให้ตื่นโลก รู้แล้วละว่าลิ้นบ่มีลูกดัดแปลง ของมันปลอมเว้าเป็นปากคนคอยปิ้น ธรรมดาไปลิ้น ไปลิ้น สวัสดีค่ะ ดิฉันแม่หมอลำสงกรานต์ นิลบรรพต บ้านเมืองคง อำเภอภูเขียว จังหวัดชัยภูมิค่ะ อย่าเอานามสกุลเลยค่ะ นิลบรรพตค่ะ เป็นนามสกุลของเจ้าของเลย จ้า เป็นนามสกุลเดิม นามสกุลพ่อค่ะ ลำสังวาสภูเขียวค่ะ ค่ะ สังวาสภูเขียวนี่คือมันจะเป็นความเยินๆ แต่ว่าซ้า เยินแต่บ่ซ้า เยินแต่บ่ซ้า จ้า เยินแต่บ่ซ้า คิดบ่ออกครับคุณแม่ ขอสาธิตตัวอย่างจักหน่อยเลยครับ มันสิเป็นบทกลอนที่มีข้อลำนี่สิมี 11 โต มีคือว่า ฟังเด้อเจี้ยวเป็นเจียวจิ้งกอม เนี่ยมันสิมีเจ็ด มีแปด มีเก้า มันก็เลยบ่คือจังหวะทางอื่นนะคะ เป็นหมอลำกะคือมีความสนใจมาตั้งแต่เป็นเด็กน้อยพุ้นล่ะค่ะ ได้ยินแม่บุญเพ็งเนี่ยเพิ่นลำ จ้า แม่บุญเพ็ง คุณแม่ได้ยินโดยวิธีใด ได้ยินโดยทั้งเพิ่นไปในงานสิล่ะค่ะ ไปเบิ่งคุณแม่บุญเพ็ง จ้า ไปเบิ่งในงาน แล้ววันนี้เผอิญว่าน้องชายพ่อน่ะ เพิ่นก็ไปเฮียนลำ เพิ่นก็เป็นหมอลำคือกัน แล้วบัดนี้พ่อก็เลยอยากให้ลูกสาวนี่ไปเรียนอีก นี่ ทรงสนับสนุน จ้า ก็เลยเห็นว่าอาจารย์หมอลำนี่ เพิ่นมีชื่อเสียงทั้งบทกลอน อยู่กับภูเขียวก็เลย คือพ่อสิงห์ทองกับพันเขียว อายุแม่ 17 ปี พ่อก็เลยว่า อันบ้านพ่อน่ะ ไฟไหม้ เกิดไฟไหม้ พ่อก็เลยว่า พอดีกับอยากเป็นหมอลำละ อันช้างตายแล้วสิมาเก็บผักบุ้งขายมันสิได้บ่ หมอลำเดี๋ยวนี้คือเพิ่นคือนิยมกันแท้ มีลำประชัน เพิ่นคือนิยมแท้ ไปเรียนลำให้พ่อแหน่เปียงว่าซั่น ก็เลย อยู่แล้ว จ้า แล้วก็เลยไป ไปก็ถือว่าอายุเรียนลำนั่น ถือว่าลำเก่งกว่าหมู่อยู่ ปกติเขาสิเรียน 2 ปี 3 ปีก็บ่ทันลำได้ นี่แม่ก็สิเรียนน้องปีกว่า ปีกว่าๆ ค่าครูแต่กี้รู้สึกว่าสิ 300 นี่แหละค่ะ ต่อตลอดลำได้เลย ตลอดออกหากินได้ จ้า คุณแม่เรียนอยู่ 3 ปี วิธีเรียนเรียนจังได๋แม่ครับ พ่อสิงห์ทอง เพิ่นอ่านกลอนให้ เพิ่นต่อให้ เพิ่นให้จดเอาเป็นท่อน ไปเพิ่นก็ให้ เพิ่นก็แต่งกลอนให้ แต่งกลอนให้ส่วนตัวของเฮานี่ แล้วก็เริ่มตั้งแต่กลอนไหว้ครู แล้วก็กลอนประกาศศรัทธา แล้วก็ถามข่าว แก้ข่าว หลังจากนั้นก็เริ่มปรึกษากับครูลำ สิลำประชัน หรือสิแข่งกลอน หรือสิสอนวาด ก็มีบทกลอนไปจังซี่ล่ะค่ะ แล้วก็ท่องลำได้แล้วก็ เพิ่นก็ให้มาซ้อม เพิ่นก็ให้มาซ้อมเอง เพิ่นก็บ่อนใดมันผิด เพิ่นก็บอก เริ่มรับงานแล้วก็ต่อมา 2518 ก็เพิ่นก็มีการประกาศประกวดหมอลำแห่งประเทศไทยขอนแก่น แห่งประเทศไทยขอนแก่น คุณแม่ศรีนวลเพิ่นก็เห็นว่าลำแข็งแล้ว ลำแข็ง ลำประชัน ลำเกี้ยว นี่จะ เพิ่นก็เลยส่งเข้าประกวดแห่งประเทศไทยค่ะ ผลออกมาก็รู้สึกว่า มันจังได๋ล่ะค่ะ เพิ่นก็ถามว่าสิเอาบ่รางวัลน่ะ ถ้าบ่เอาสิให้คนอื่นแบบนี้แหละค่ะ แม่ก็เลยว่าบ่เอาดอก เสียดายเงินที่สิไปซื้อเอา บอกตรงๆ เลยเนาะค่ะ แบบนี้ล่ะ แม่ก็เลยบ่เอา แล้วก็เลยต่อมาก็หลังจากได้ลำประกวดแล้วก็มีชื่อเสียงลำดังทั่วภาคอีสานทุกจังหวัดอยู่เด้ค่ะ ส่วนใหญ่คุณแม่ไปลำกับผู้ใด แต่ก่อนมันสิเป็นอาจารย์คำปูน แผงศรี ซึ่งเพิ่นเป็นหมอลำอ่านข่าวสุนทราภิรมย์ เพราะว่าช่วงนั้นทางครูบาเพิ่นว่าเพิ่นบ่มักลำซิ่ง ก็เลยลำแต่กลอนจั่งซี้ล่ะค่ะ ลำกลอนก็ลำอยู่ แต่สมัยแต่กี้ค่าโตมันก็บ่หลายเนาะค่ะ ค่าโตก็บ่หลาย อย่างมากก็ได้ลำคู่ละ 30,000 นี่แหละค่ะ อย่างมาก ปัจจุบันนี้คุณแม่ก็ได้รับงานลำกลอน จ้า ปัจจุบันนี้แม่ก็ ปกติแล้วได้ มันได้ 4-5 ปีมานี่ละ รู้สึกว่าคอแม่น่ะจะอักเสบ อันเสียงมันก็แหบ แล้วก็อันพลังเสียงก็บ่มี แล้วก็ไปหาหมอภูเขียว เพิ่นก็ว่ากล่องเสียงอักเสบ จ้า บางคนเพิ่นก็ว่ากล่องเสียงเกิดพังผืดหนา ก็มารักษาอยู่ศรีนครินทร์อยู่ แล้วก็มีค่ะ มี ก็เดี๋ยวนี้เขาก็เลิกกันไปเบิดแล้วล่ะ จ้า มีลูกศิษย์ลูกหา เก้าคน 10 คนพุ้นละ ธรรมดาลำเกี้ยวหลายที่ก็มีผูก ขอให้จงยันไว้อย่าเห็นสนเสียงเซิง แนวว่าเสียสาดลิ้นเลี้ยงหลอกโกหก เหมือนดังเรือในทะเลบ่หวนขวางคาข้าง จักว่าหางหรือท้ายพายเหลวรีบล่วง อันแนวลิ้นหลอกหลอกปลาล้มแล้วเราจาง จำภาษิตเพิ่นอ้างมาอันเป็นคติ บนหน่วยปัตตภีบาปกรรมของมิน สัมพอวนเวียนว่ายตายไปกับเกิด แก่บ่รู้จักบ่วงสามสิ่งจองถึง กรรมจะถึงตนเจ้า คนเฮามีหลายอย่าง นี่แหละค่ะ นี่ลวงหลอดถ้าผู้หญิง ปากเกินนั้นกะว่าอยากความจริง ปากเจ้านั้นกะว่าอยากความจริง เงินนำมโนหมาย บอกว่าหญิงกับชายเสียก่อนสองคำ